আগে সালাম করলায় না কেনে? তুমি আগে সালাম করলায় না কেনে? তুমি কিতা আল্লার রসুল থাকি আরো সম্মানী অইগেলায় নি? তুমি সালাম করিয়া দেখতায় আছলায়, আরক দিন তুমারে যেমনে তারা দেখলা অনে, দূরই থাকি প্রস্তুতি নিলা অনে, "এই, অউ চাচা আইতরা রে, এইন আগে সালাম করিলিছইন, আইজ আগে শট লইলিতা।" ঠিক না বেঠিক? আপনে পথ দেখাও, আপনে পথ দেখাও। আপনে ইনো তকব্বুরি করিয়া বলে, "তে আমি আগে সালাম করলে ছুটো অইযিমু, আমি আগে সালাম করতাম নায়, তারা আমারে আগে সালাম করউক্কা, তে তুমারে সালাম করতো কিলা?" না, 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 এই ধরনর বেটাগিরি আমরা দেখাইতাম না, এই ধরনর তকব্বুরি আমরা করতাম না। তকব্বুরি বেমারিগু বড় মারাত্মক। আল্লার রসুলে ফরমাইন হাদিসে কুদসি, "التكبر ردائي", তকব্বুরি করা, বেটাগিরি দেখানি, ইটা অইলো আমি আল্লার চাদর। ইখান লইয়া কেউ টানাটানি করিও না, ইখান লইয়া টানাটানি করবায়, এইন বিপদি বনি যিবায়। এর কারণে আমরা সালাম করতাম কিতা আগে, সালাম করতাম কিতা আগে। এক মুসলমানে যুদি আরক মুসলমানরে সালাম করিলায়, আমার আল্লায় তার আমলনামাত 10টা নেকি দিলাইন। হায় রে হায়, এক মজমাত সাহাবায়ে কেরাম বসা, আর আইছইন একজন, আইয়া কইছইন, "আসসালামু আলাইকুম।" আল্লার রসুলে সালামর জবাব দিয়া কইন, "10।" আর কত সময় বাদে আরকজন আইছইন, এইন আইয়া সালাম করছইন, সালাম করার বাদে নবীজিয়ে সালামর জবাব দিয়া কইন, "20।" আর কতক্ষণ বাদে আরকজন আইছইন, এইন আইয়া সালাম করছইন, নবীজিয়ে সালামর জবাব দিয়া কইন, "30।" সাহাবায়ে কেরাম কইন, "ও আল্লার রসুল, এবলা কেউ সালাম করলে জবাব দিয়া 10 কইতাম নি?" সুবহানাল্লাহ কও না। 20 কইতাম নি, 30 কইতাম নি? কইন, "না, তুমিতাইন অউ প্রশ্নটা আমারে করতায় করি আমি হুনাইয়া কইছি।" কউক্কা সুবহানাল্লাহ। এর এই ঐতিহাসিক সিরাতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মহাসম্মেলনের চলমান অধিবেশনের মুহতারাম সভাপতি, মঞ্চে আসীন জাতির বিবেক হযরত উলামায়ে কেরাম, উপস্থিত বেরাদরানে ইসলাম, শুকরিয়া আদায় করি মহান আল্লাহর, যিনি আমাদেরকে এমন এক মাহফিলে আমাদের হায়াতে জিন্দেগির মাঝে থাকি সামান্য সময় কাটানোর তৌফিক দিছইন, যে মাহফিলের মধ্যে সৃষ্টির সেরা মহামানব সৈয়দুল মুরসালিন মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সিরত নিয়া আলোচনা অর। আল্লাহ পাক পরওয়ারদিগারে আলমর দরবারো শুকরিয়া আদায় করি, এই জাত মাহফিলো যেন মহান আল্লাহ আমাদেরকে হাজির অওয়ার তৌফিক দিছইন, আলহামদুলিল্লাহ। সাথে সাথে খাখরদিয়া তেরাদল হিলফুল ফুজুল যুব সংঘরও শুকরিয়া আদায় করি, কেননা من لم يشكر الناس لم يشكر الله, যে মানুষের শুকরিয়া আদায় করে না, সে আল্লাহর শুকরিয়া আদায় করে না। যদি এই হিলফুল ফুজুল যুব সংঘ আজকে এই সিরাতুন নবী মাহফিলের আয়োজন না করত, তাইলে আমরা এইভাবে এত মুসলমান ঈদগার মাঝে শামিয়ানার নিচে এই মুহূর্তে জমিয়া বসা সম্ভব অইত না। আর এমন এক মহামনীষী, যারে না বানাইলে আল্লায় কুল কায়নাত বানাইত না। জোরে কউক্কা সুবহানাল্লাহ। যার জীবনর জন্ম থাকি নিয়া মৃত্যু পর্যন্ত এমন কুনু মুহূর্ত নাই যে মুহূর্ত নিয়া কুনু দুশমনেও সমালোচনা করতো, ইলাখান কুনু মুহূর্ত নাই। পরিষ্কার আমরা জানি, যে সময় আল্লাহর রসুলরে আল্লায় নবী বানাইয়া ঘোষণা দেওয়াই দিল, তারাও তো কইল, "এমন মানুষ, এ তো জীবনে কুনুদিন মিছা মাত মাততো না, এ তো জীবনে কুনুদিন মিছা মাততো না। আচ্ছা, তুমি যখন নবী কইরায় আর নবুয়তি তুমি দাবি কররায়, তুমার আল্লায় তুমারে নবী বানাইয়া দিছইন, আচ্ছা, তুমি নবী বলিয়া একটা প্রমাণ দেও চাইন।" জোরে কউক্কা সুবহান। আল্লাহর রসুলে কইন, "ও আল্লাহ, আমারে তারা দলিল দিতাম কর, কিতা কইতাম?" নবীয়ে তো নিজে কুন্তা মাতিতা না, আল্লায় যেতা মাতাইতা, অতা কিতা করতা? মাতিতা। আমার আল্লায় কয়, "আমার হাবিব, তারার সামনে চ্যালেঞ্জ ছাড়ি দেও না, তুমার অতীতর 40 বছরর জীবন।" কউক্কা সুবহান। নবীজিয়ে উঠে কইলা, "فقد لبثت فيكم عمرا من قبلي।" কও, "আল্লাহু আকবার।" "فقد لبثت فيكم عمرا من قبلي।" আমি যে নবী, ইটার জন্য তুমরা দলিল চাইতরায়, 40 বছর তুমরার লগে চলাফিরা করছি, একটা মুহূর্ত বার করি দেখাও যে অউ মুহূর্তে আমি কুনু আচরণ করছি যেটা তুমরা সমালোচনা করতায় পারবায়। সুবহানাল্লাহ। বেঈমান কাফির অকল সেফট অইগেছে। কইন, "না রে, ছোটবেলায় তো ইলাখান কুনু আচরণ নাই।" শিশু সুলভ তো একটা আচরণ আছে না নি? ই বাইচ্চায় হি বাইচ্চারে ঠেলা মারি দিছে, হি হেরে কুন্টা মারি দিছে, ধাক্কা মারি দিছে। দেখা যায় শিশুকালেও আল্লার রসুল থাকি ইলাখান কুনু আচরণ নাই। "ফাকাদ লাবিস্তু ফিকুম উমরাম মিন ক্বাবলি", 40 বছর ইতিপূর্বে তোমাদের মাঝে কাটাইছি, একটা মুহূর্ত দেখাও। সারায় কইন, "না, ইলা তো কুনু মুহূর্ত নাই, কুনু মুহূর্ত নাই।" পরিবেশ পড়ি গেছে অলাখান, ইলা কাজ করলে পরবর্তীতে সমালোচনা আইতো পারে, ইলা পরিবেশ বহুতটা পড়ছে, কিন্তু আমার আল্লায় তার হাবিবরে হেফাজত করিলিছে। কউক্কা সুবহানাল্লাহ। আরো জোরে কও না সুবহানাল্লাহ। একবার নবী অইবার আগে বায়তুল্লাহ পুনর্নির্মাণ চলের না নি, কাফির অকলে পুনর্নির্মাণ করতরা। আর ই সময় পাথর বইয়া বইয়া আনিয়া আল্লার ঘরর খেদমতো কে শরিক অইতো পারে, একটা প্রতিযোগিতামূলক মনোভাব শুরু অইছে। আল্লার রসুলে কইন, "আমারেও শরিক করো, আমিও পাথর বইয়া আনিয়া ই আল্লার ঘরখান বানানিত শরিক অই।" তারা কইন, "কুনু অসুবিধা নাই, শরিক অইতায় পারবায়, তবে আমরা যে সিস্টেমে আনিয়ার তুমি অউ সিস্টেম অবলম্বন করা লাগবো।" তারা কুন সিস্টেমে আনের? সারায় শরীলর সারা কাপড় খুলিয়া লেংটা অইয়া। কইন বুলে, "তে ইতা কাপড় দি কত গুনার কাম করছি, আর অতা ফিন্দিয়া আর আল্লার ঘরর খেদমত করতাম, ইতা তো কত বড় শরমর কথা।" দেখছইন না নি? কুকুরে তুমার যখন মুতের ঠেং তুলা মারি দে, কিতার লাগি ঠেং তুলা মারে? কয় ছিটা পড়ি দিবো। আসলে যে দুয়ার খুলি দের, ই বাজুর খবরও হে নাই, ঠিক না বেঠিক? অলাখান তারা লেংটা অই যাইতরা, শরম নাই। আর হবায় বুঝিন, ইতা কাপড় দি কত গুনার কাম করছে। এখন নবী মোহাম্মদ, তুমি যুদি চাও, তা অইলে এই মুহূর্তে আইয়া শরিক অইতায় পারবায় আমরার লাখান কাপড় খুলিয়া। যুদি আল্লার রসুল এই সময় কাপড় খুলিলাইতা, আর আল্লায় যুদি ই ধরনর কুনু ব্যবস্থা দিলাইতো, এক সময় তো কাফির অকলে কইলা নে, "তুমিও এক সময় লেংটা অইছো, এবলা বড়াই করো কিতা?" ঠিক না বেঠিক? আমার আল্লায় হেফাজত করিয়া রাখি দিছে, এমন ঘুম লাগাইছে, ই ঘুমে কাম শেষ অইগেছে। সুবহানাল্লাহ কও না। দোস্ত অকল, একটা মিনিট, আমি একটা ফোন না ধরি। আল্লাহ। ইন্না লিল্লাহি ইন্না ইলাইহি রাজিউন। আচ্ছা, আচ্ছা, আচ্ছা। ইন্না লিল্লাহি ইন্না ইলাইহি রাজিউন। ইন্না লিল্লাহি। আমার এক ফুফু মারা গেছইন এই মুহূর্তে। ইন্না লিল্লাহি ইন্না ইলাইহি রাজিউন। আল্লাহ পাক পরওয়ারদিগারে আলমে কবরর জিন্দেগিরে শান্তির জিন্দেগি বানাইতে। তাইন আমার আব্বারও বয়সে বড় আছলা। আব্বা তো মারা যাওয়ার অনেক দিন অইগেছে। এক ফুফু জীবিত আছলা। আল্লাহ রব্বুল আলামিনে কবরর জিন্দেগিরে শান্তির জিন্দেগি বানাই দেউক, হকলে আমিন। মানুষ হিসাবে কসুরিয়ত অইতো পারে, তুমি আল্লায় মাফ করি দিলাও। আল্লাহ, তুমি কবরর জিন্দেগিরে শান্তির জিন্দেগি বানাই দিও, আমিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। মুহতারাম হাজিরিন, তে কুন কথাত আছলাম, ইয়াদ আছে নি আপনাইনতর? জি। আল্লায় এমন ভাবে, কারণ আল্লায় যারে নবী বানাইতো, এনরে আল্লায় নিজে চয়ন করিয়া আনিয়া বানায়। জোরে কউক্কা সুবহানাল্লাহ। ই আমল করিয়া নবী বনা কেউরর দ্বারা সম্ভব নায়। আমল করলে অলি বনা যায়। আমল করলে কিতা বনা যায়? অলি আল্লাহ বনা যায়, নবী বনা যায় না। নবী আল্লায় যারে বানাইতো, তারে নিজে চয়ন করিয়া আনিয়া বানায়। কউক্কা সুবহানাল্লাহ। তো আজকে এমন মহামনীষীর জীবনী আলোচনার মাহফিল, সুবহানাল্লাহ, যার নামটা যেন লওয়া ইনো বরকত অইতে থাকে, রহমত নাজিল অইতে থাকে। তো মুহতারাম হাজিরিন, আমি আপনাইনতর সামনে পরওয়ারদিগারে আলমর কালামে মজিদর প্রায় 6666 আয়াতর মাঝে থাকি ছোট্ট একখানা আয়াতর টুকরা তিলাওয়াত করেছি। আর আপনার নবী, আমার নবী, বিশ্ব নবী, করুণার ছবি মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আহাদিসে নববিয়াত থাকি ছোট্ট একখান হাদিসর টুকরা পড়ছি। এই আয়াতে করিমা আর হাদিসে পাকরে সামনে রাখিয়া মুখতসর আলোচনা করিয়া আমার কথারে আমি ইতি টানার চেষ্টা করমু। আর আয়াতে যেটা পড়ছি এবং হাদিসর টুকরা যেখান পড়ছি, মোটামুটি আপনাইন্তে অনুধাবন করতা পাররা কুন বিষয় সম্পর্কে আমি আলোচনা করতাম। আল্লাহর রসুলে একজনে আরকজনর লগে সাক্ষাৎ অইলে কিতা করতা, অউ প্রসঙ্গটা নিয়া আপনাইন্তর সামনে আমি থুড়া আলোচনা করমু। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদতে শরীফা আছিল, এক মুসলমান আরক মুসলমানর লগে দেখা অওয়ার পরেউ পয়লা সালাম করতা। পয়লা কিতা করতা? সালাম করতা। পয়লা কিতা করতা? সালাম করতা। নবীজিয়ে ফরমাইন, "লা তাদখুলুল জান্নাতা হাত্তা তুমিনু।" তুমরা বেহেশতো হামাইতায় পারতায় নায়, যতক্ষণ পর্যন্ত তুমরা কামিল মুমিন বনতায় পারছো না। কউক্কা সুবহানাল্লাহ। লা তাদখুলুল জান্নাতা হাত্তা তুমিনু ওয়ালা তুমিনু হাত্তা তাহাব্বু। আর কামিল মুমিন ততক্ষণ পর্যন্ত অইতায় পারতায় নায়, যতক্ষণ পর্যন্ত তুমরা পরস্পরর মধ্যে ভ্রাতৃত্ববোধ পয়দা অইতো নায়, মায়া আর মহব্বত আর ভালোবাসা পয়দা অইতো নায়। সুবহানাল্লাহ। এর বাদে ফরমাইন কিতা? আলা আদুল্লুকুম আলা শাইইন ইযা ফাআলতুমুহু তাহাবাবতুম। আমি তুমরারে অলাখান একটা বিষয় সম্পর্কে কইতাম নি, যদি তুমরা এই বিষয়টারে আমলর ময়দানো ফিট করিলাও, তে তুমরা পরস্পরর মধ্যে ভ্রাতৃত্ববোধ পয়দা অইযিবো, মায়া মহব্বত পয়দা অইযিবো, হিংসা বিদ্বেষ দূর অইযিবো। সুবহানাল্লাহ কও না। সাহাবায়ে কেরামে ইখান হুনিয়া কইন, "ইয়া রাসূলুল্লাহ, আপনে জলদি বয়ান করি দেউক্কা, ই মেডিসিনটা কিতা, ই ঔষধটা কিতা, যেটায় পরস্পরর মধ্যে মায়া মহব্বত পয়দা অইযায়, পরস্পরর মধ্যে ভালোবাসা পয়দা অইযায়, পরস্পরর মধ্যে উলফত আর মহব্বত পয়দা অইযায়, হিংসা বিদ্বেষ দূর অইযায়।" নবীজিয়ে ফরমাইন, না, মেডিসিন ইটা খুব লাম্বা কুন্তা নায়, ইটা অইলো আফশুস সালামা বাইনাকুম, তুমরা পরস্পরর মাঝে সালামর প্রসার ঘটাইলাও। সুবহানাল্লাহ কইতা না নি? পরস্পরর মধ্যে কিতা করিলাও? সালামর প্রসার ঘটাইলাও। আমরা এক মুসলমানে আরক মুসলমানরে দেখলে পয়লা কিতা করতাম? সালাম করতাম। পয়লা কিতা করতাম? সালাম করতাম। আমরা সালাম করি না, ইলাখান নায়, সালাম করি। তবে সালামটা আমরা এমন এক বাটে করি, ইগিয়ে সালামও অয় না, জুইতে কালাম অয় না। দেখলে কইলাম, "আসসালামু আলাইকুম।" আমরা কইলাম, "আসসালামু আলাইকুম।" অউ তো অলাখান অটোমেটিক ভাবে মারি দেই না নি। তুমি যদি কও, "আসসালামু আলাইকুম", লাম থইয়া, তে দুয়ার জাগাত ইগু বদদুয়া অইযায়। দুয়ার জাগাত কিতা অইযায়? বদদুয়া অইযায়। সাইয়্যিদুল মুরসালিন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতো এক ইহুদি আইলো না নি। আর ইহুদি আইয়া আল্লাহর রসুলরে সালাম করলো, "আসসামু আলাইকুম।" কিতা কইলো? "আসসামু আলাইকুম", অর্থাৎ লাম থইয়া, সিন লাম মিম নায় নি? এই সিন লাম মিম থাকি লাম অকটা থইয়া খালি কইছে, "আসসামু আলাইকুম।" আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় ইখান হুনিয়া, "ওয়ালাইকুম" কইছইন তো কইছইন, লগইয়া কইন, "ওয়াল্লানা।" তুইন মর, তোর উপরে গজব পড়উক। আল্লাহর রসুলে ইখান হুনিয়া কইন, "ও আয়েশা, অত গরম কি? অত গরম কি?" বুলে, "তে আল্লাহর রসুল হুনছইন নি আপনারে কিতা কইছে?" "তে কিতা কইছে?" বুলে, "তে কইছে, আসসামু আলাইকুম।" আসসামু আলাইকুমর আমরার সিলটি ভাষায় মতলব অইলো অখান যে তুমি মরি যাও। তুমি কিতা করিলাও? তুমি মরি যাও। ইগিয়ে আইয়া কইছে আপনারে মরি দিবার কথা, আপনে মরি দিতা। আমি কিতা করতাম? বুলে, তে ইগিয়ে যখন কইছে আমি মরি দিতাম, তুমি ওয়ালাইকুম কইয়াও ব্রেক ধরিলাও, ই ওয়াল্লানা হিরিবার আরো অভিশাপ কিতা লাগি দিতরা? দেখো রে বা, রহমতর নবী, কিজাত নবী? রহমতর নবী। ওমা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন, ওমা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। দুশমনে আইয়া বদদুয়া দের, অনর মধ্যেও আয়েশা সিদ্দিকায় থুড়া বাড়াইয়া মাতিলাইছলা, বদদুয়া দিলাইছলা। কইন, "না, না, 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 তুমি এখানে আলাইকা পর্যন্ত কইয়াও ব্রেক ধরিলাও, এর চেয়ে আর ফাজিলর দরকার নাই।" জোরে কউক্কা সুবহানাল্লাহ। হায় রে হায়। আমরার নবী রহমতুল্লিল আলামিন। ফতে মক্কার সময় যখন আল্লাহর রসুল বিজয়ী বেশে মক্কাত গেছইন, কাফির অকল তো ডরাইয়া থরথরাইয়া কাঁপিতরা, বুলে, "কি না আচরণ করছি, এমনকি জন্মভূমি থাকি পর্যন্ত বিতাড়িত করিয়া দিছি। আজকে বিজয়ী বেশে আইতরা, এমত অবস্থায় আমরার যে কুন দশা অইতো, আমরারে কিলা যে শাস্তি দিবা, তার কুনু ইয়ে নাই। সব যার যারির তুমার আতঙ্কর মাঝে। ফুজালা ইবনে উমাইর এক কাফির, ইগিয়ে কইলো, "ডর ভয় তো হকলতাউ আছে বুঝ পাইয়ার, তবে আমি লগ ছাড়তাম নায়।" কউক্কা নাউজুবিল্লাহ। আমি কিতা করতাম নায়? লগ ছাড়তাম নায়। হে বাজারো গেছে, আর বাজারো গিয়া ডেগার এখান বানাইছে, আর বানাইয়া অখান তার হারাইছে অনো চিফাত। আর আইয়া মুসলমান অকলে যেলাখান, সাহাবায়ে কেরাম তো নবীজি আইছইন, আর আল্লার রসুলর সাহাবীও যেলাখান এহরাম ফিন্দিয়া তওয়াফ করতরা, কেউ তুমার বাবে মুলতাজিমও ধরিয়া কান্দিতরা, কেউ হাতিমে কাবাত গিয়া আল্লার জাতরে সজিদা দিতরা, কেউ হজরে আসওয়াদরে চুমা দিতরা। কত দিনে শান্তিভাবে বিজয়ী বেশে আল্লার ঘর তওয়াফ করতা পাররা। সুবহানাল্লাহ কও না, জুরে কও না সুবহানাল্লাহ। আয় আল্লাহ, ই মজমাত আমরা যারা হাজির অইছি আর যারা হাজির অইবা, তুমার বাড়ি, তুমার হাবিবর বাড়ি আমরারে বারবার জিয়ারত নসিব করো, কও আমিন। আমরারে বারবার জিয়ারত নসিব করো, কও আমিন। আল্লাহ, আমরা কেউররে এহরামর কাপড় না ফিন্দাইয়া কাফনর কাপড় ফিন্দাইও না, কও আমিন। ফুজালা ইবনে উমাইরে কইলো, "আমিও লাগমু তওয়াফ করাত।" আর তওয়াফ করাত লাগিয়া আর আমি অলা পজিশন লইয়া থাকমু। আর এখন যেলা মানুষ বেশ, ই সময় ইলা মানুষ বেশ আছলা নি? মাতউক্কা, বেশ আছলা নি? না, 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 ই সময় অত মানুষ বেশ নায়, সীমিত মানুষ। ইলাখান তুমার অত প্রশস্ত হকলতা আছিল না। অউ মাঝে মাঝে দেখইন জানি তারা তুমার ইয়ত দিয়া দে, 70-র তুমার আল্লার ঘরর চিত্র, আর এখনকর চিত্র আসমান জমিন বেশ কম, ঠিক না বেঠিক? এ কইলো, "আমিও তওয়াফো লাগমু আর তাইনও তওয়াফ করবা, আর আখতা চক্কর দিতে দিতে যুদি একলা পাইলাই, তে যেমনে বার করমু, অখানা বার করিয়া মারমু ফার, একবারে কাম শেষ।" কউক্কা নাউজুবিল্লাহ। এই পরিকল্পনা লইয়া হামাইছে কেগু? ফুজালা ইবনে উমাইর। আমার আল্লাহ, কও আল্লাহ, আরো জোরে কও আল্লাহ, আরো জোরে কও আল্লাহ। আমার আল্লাহর পিয়ারে হাবিব সাইয়্যিদুল মুরসালিন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমার আল্লায় ফুজালা ইবনে উমাইরর ফটো সহ কানো তার ডেগার থইছে, ইতা সারা তার হাবিবরে দেখাইয়া দিলাইছে। আল্লায় ইতা পারেনি, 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 পারেনি? মেরাজ থাকি তশরিফ আনার বাদে যখন বয়ান দিলা, তারা কইলা, "না, ইতা কি জাত মাত মাতো? এক রাইতকুর ভিতরে তুমি গেছো গিয়া কারে বায়তুল মকদিস পর্যন্ত, ওতা কুনু আখলে লয়নি, ওতা কুনু বিবেকবান মানষে মানবো নি?" আচ্ছা, তার বাদেও যখন তুমি কইতরায়, তে কও চাইন এখন বায়তুল মকদিস উঠতে সিঁড়ি কখান, ইনর দরজা কখান, জানালা কখান, ওতা গনাত গেছলা নি? মাতো না, ওতা গনাত গেছলা নি? সাইয়্যিদুল মুরসালিন কইন, "ও আল্লাহ, ইতায় নু এখন ধরছইন আমারে, ই বায়তুল মকদিসর সিঁড়ি কখান, দরজা কখান, জানালা কখান, আমি তো ইতা গনিছি না।" তারা কইন, "হাছারর গেলে ওতা কইতাম।" আমার আল্লায় কয়, "আমার হাবিব, তারারে কও, কই দিমু।" সুবহানাল্লাহ, কই দিমু। তারিখ দিছইন, সময় দিছইন। আমার আল্লায় বায়তুল মকদিসর ক্যাসেট সামনে তুলিয়া ধরছে, আর নবীজিয়ে দেখি দেখি সারা কইছে। তে অলাখান ফুজালা ইবনে উমাইরর ফটো সহ কানো ডেগার তোয়া অখান পর্যন্ত আমার আল্লায় তার হাবিবরে জিবরিল দি জানাইয়া দিলাইছিল। তে, "ও জিবরিল, যাও, আমার হাবিবরে কও, এই মাতাফো ফুজালা ইবনে উমাইর এক কুলাঙ্গার, এ তুমার ডেগার লইয়া হামাইছে আমার হাবিবরে হত্যা করার জন্য, তাইন ওগুরে চিনিয়া রাখো।" সুবহানাল্লাহ। আমরার ইলা কুনু দুশমন আর আমরার নাগালর ভিতরে ই সময় বায়তুল্লাহ মুসলমানর দখলে। কার দখলে? মাতো না, কার দখলে? মুসলমানর দখলে। বিজয়ী বেশে মক্কাত হামাইছইন গি আল্লাহর রসুল। সুবহানাল্লাহ। আর ই সময় এক দুশমনে অলা পরিকল্পনা লইয়া হামাইছে, আর ডিআইবি আর সিআইডি রিপোর্ট পাইছইন, কিতাব উদ্ভাও চিরুনি অভিযান চললো না নি অনে? চিরুনি অভিযান চললো অনে বুলে, কুন বায় বারইয়া যাইতো, যাইবার কুনু ফুরসত পাইতো নায়। আল্লাহর রসুলে কেউররে কইন না, কেউররে কইন না। তোয়াফ কররা, তোয়াফ কররা, তোয়াফ কররা, তোয়াফ কররা। এক পর্যায়ে তোয়াফো ফুজালা ইবনে উমাইর আর আল্লাহর রসুল। কউক্কা সুবহান। ফুজালা ইবনে উমাইরে তো অউ সুযোগ তুকার, বুলতে একলা পাইতাম আর কাম লইলিতাম। নাউজুবিল্লাহ। যেমনে খালি সামনে পড়ছে, সামনে পড়িয়াউ সাইয়্যিদুল মুরসালিন বায় চাইয়া হে তো তার প্রস্তুতি নিতো। আল্লাহর রসুলে তখন, "আনতা ফুজালা ইবনে উমাইর, তুমি ফুজালা ইবনে উমাইর নি রে বা?" কইতে অইগুর ফার তল থাকি মাটি হরিয়া গেছে গি। কয়, "জীবনে দেখা নাই, কুনুদিন মাত কথা নাই। আর আমারে এইন জিকাইন আমি ফুজালা ইবনে উমাইর নি?" একবার, দুইবার, তিনবার আল্লাহর রসুল, "আনতা ফুজালা ইবনে উমাইর, আনতা ফুজালা ইবনে উমাইর, তুমি ফুজালা ইবনে উমাইর নি রে বা, তুমি ফুজালা ইবনে উমাইর নি রে বা?" কুন্তা মাতে না, তার তো এখন ভিতরে উত্তাল তরঙ্গ মারে। ই ভদ্রলোকে খবর পাইলা কিলা? সুবহানাল্লাহ কও না। ই ভদ্রলোকে খবর পাইলা কিলা? 3 নম্বর বার কয়, "নাম ইয়া রাসূলুল্লাহ।" সুবহানাল্লাহ। "নাম ইয়া রাসূলুল্লাহ।" জি অয়, ও আল্লাহর রসুল। অউ যেন কইলিছে, "ইয়া রাসূলুল্লাহ, নাম ইয়া রাসূলুল্লাহ", আল্লাহর রসুলরে রসুল কইলিছে নানি, আমার আল্লাহর রহমতে জুশ মারি দিছে। সুবহানাল্লাহ। কয়, "জি অয়, আমিউ ফুজালা ইবনে উমার, তবে পরিকল্পনা যেটা আছিল এই মুহূর্তে ইটার থাকি প্রত্যাখ্যান করিয়া আপনার দলর সদস্য বনি গেলাম।" আমরা অইলে তো ইলা সময় কইলাম মানে বুলে তে, ওগুরে বান্ধ লাগাও। আর পয়লা একেবারে চুপ দেও বালা দিনে যাতে 1 ইঞ্চি জাগা খালি থাকে না, ঠিক না বেঠিক? আমরার নবী আছলা কিতা? রহমতুল্লিল আলামিন, রহমতুল্লিল আলামিন। ওয়ামা আরসালনাকা ইল্লা রাহমাতাল্লিল আলামিন, ওয়ামা আরসালনাকা ইল্লা রাহমাতাল্লিল আলামিন। আমরার নবী যে রহমতুল্লিল আলামিন আছলা, শুধুমাত্র মানব জাতির জন্য রহমত নায়, বেঈমান কাফিরদের জন্য আমরার নবী রহমত আছলা, ঠিক না বেঠিক? খালি মানব জাতি নায়, মুসলমান নায়, বেঈমান মানব জাতি নায়, জীব জন্তুর লাগিও আমরার নবী কিতা আছলা? রহমত আছলা। আমরার নবী রহমত আছলা জীব জন্তুর লাগি। একবার যাইতরা নানি সফরো, আর এক শিকারি বেটায় অরিন শিকার করছে, আর নবীজি ওবায় যাইতরা, আর যেমনে অরিনিয়ে দেখছে বুলে তে রহমতুল্লিল আলামিন ওবায় যাইতরা, দেখিয়াউ ডাক ফালাইছে, কয়, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ।" আল্লাহর রসুলে জীবজন্তুর ভাষাও বুঝ পাইতা, কউক্কা সুবহানাল্লাহ। কারণ যত নবী রসুলরে আল্লায় যতটা ইলিম দিছিল আর যতটা দিছিল জ্ঞান, ইতা সারা আমার আল্লায় জমাইয়া তার আখিরি হাবিবরে দিলিছে। সুলাইমান আলাইহিস সালামে পাখির ভাষা বুঝ পাইতা নানি? পাখির ভাষা বুঝ পাইতা নানি? ইয়া আল্লাহ, হ্যাঁ, একেবারে পাখির ভাষা বুঝ পাইতা, এমনকি পিপিলিকার ভাষা পর্যন্ত বুঝ পাইতা, পিপিলিকার ভাষা পর্যন্ত কিতা অইতা? বুঝ পাইতা। সুবহানাল্লাহ। একবার সাধারণ সভাত যাইতরা নানি, আর পিপিলিকার তুমার বারইছইন তারা খাদ্য সংগ্রহ করবার লাগি, আর নবীজি তান সাহাবায়ে কেরাম, তো সুলাইমান নবী তান বাহিনী লইয়া রওয়ানা দিছইন। অউ সময় পিপিলিকার যে রানী যে আছিল, প্রধানমন্ত্রী যে আছিল, মহিলা আছিল, প্রধানমন্ত্রী কিতা আছিল? স্ত্রীলিঙ্গ আছিল। কালাত নামলাতুন ইয়া আইয়ুহান নামলু দুখুলু, কালাত নামলাতুন, ফাইল মুয়ান্নাস, ফিইল মুয়ান্নাস, সুবহানাল্লাহ, স্ত্রীলিঙ্গ আছিল। এর কারণে পিঁপড়ার প্রধানমন্ত্রী ই সময় বেটি আছিল। কিতা আছিল? বেটি আছিল। উঠিয়া কয় রে, "ও আমার প্রজা অকল, জলদি গাতো হামাও। সুলাইমান নবী আইতরা তান বাহিনী লইয়া, ইতার ফাড়ার তলে পড়িয়া তুমরার কাম শেষ অইযিবো, তারা বুঝু পাইতা নায়।" ইখান যেমনে সুলাইমান আলাইহিস সালামে হুনছইন, হুনিয়াউ তো ভাষা বুঝ পাইয়াউ মুচকি হাসি দিলাইছইন। ফাতাবাসসামা দাহিকাম মিন কাউলিহা ওয়া ক্বালা রাব্বি আউজি'নি আন আশকুরা নি'মাতাকাল্লাতী আন'আমতা আলাইয়া ওয়া আলা ওয়ালিদাইয়া ওয়া আন আ'মালা সালিহান তারদাহু ওয়া আদখিলনি বিরাহমাতিকা ফি ইবাদিয়াস সালিহিন। কউক্কা আল্লাহু আকবার। তে সুলাইমান আলাইহিস সালামে পিপিলিকারও ভাষাও বুঝ পাইতা। এখন সুলাইমান তো এক নবী, আর আমরারও নবী, আর আমরার নবী অইলা শ্রেষ্ঠ নবী, আমরার নবী সবতার ভাষা বুঝ পাইতা। কউক্কা সুবহানাল্লাহ। অউ কইছিলাম, আমরার নবী জীবজন্তুর লাগিও রহমত, অরিনিয়ে দেখিয়া ডাক ফালাইছে, আল্লাহর রসুল দাঁড়াই গেছইন। অরিনিয়ে কয়, "ইয়া রাসূলুল্লাহ, আমারে তো শিকারিয়ে ধরিলাইছে, এখন তো আমারে নিয়া মারিলাইবো। আমার দুইটা বাইচ্চা অউ পাহাড়র হবাজুত থইয়া আইছি, ছোট বাইচ্চা, ইগুইন্তরে দুধ খাওয়াইবার সময় অইগেছে। জীবনর তরে একবার তো আপনে আমার জিম্মাদার বনি যাউক্কা, আর আমি আমার বাইচ্চাইন্তরে দুধ খাওয়াইয়া ফিরিয়া আইমু, আর একবার তো আমারে ছুটাইয়া দেউক্কা।" আল্লাহর রসুলে ইহুদি বেটারে কইন, "ও বা, তুমি একবার তা ছাড়ি দেও রে বা, ই অরিনটা তার বাইচ্চাইন্তরে দুধ খাওয়াইয়া আবার ফিরিয়া আইবো।" ইহুদিয়ে কয়, "ফিরিয়া আইবো? কুনুদিন শিকার ছুটিলে কি ফিরিয়া আয়?" নবীজিয়ে কইন, "না, তুমি দেখছো নি জীবনে আমি কুনুদিন মিছা মাত মাতিছি, প্রতারণা করছি, ইলা কুনু ইতিহাস আছে নি? কুনু ইতিহাস নাই।" বুলে, "তে আর তুমার কথারে বিশ্বাস করিয়া ছাড়ি দিমু।" অউ তো ছাড়ি দিছইন, অরিনিয়ে দৌড় ফালাইছে। জঙ্গলাত গিয়াউ তার বাইচ্চাইন্তরে কয় রে, "জনমের তরে শেষবারের মতো তুমরার মারে দেখিলাও, আর তুমরার মার পিস্তান থাকি তুমরা দুধ পান করিলাও, আমারে আর ইহ জগতে তুমরা দেখতায় নায়, আর জলদি তুমরা দুধ পান করো, কেনে আমি রহমতুল্লিল আলামিনরে আমার জিম্মাদার বানাইয়া থইয়া আইছি।" আমরার নবী জীবজন্তুর লাগিও রহমত আছলা, সুবহানাল্লাহ। তো যাক, দোস্ত অকল আর বুজুর্গ অকল, মাত যার গি আমার অইন্য দিকে। তে, ألا أدلكم على شيء إذا فعلتموه تحاببتم أفشوا السلام بينكم। তুমরা সালামর প্রসার ঘটাইলাও। অউ মাতো আছলাম না নি? মাতউক্কা, আমরা সালাম করি, কিন্তু সালামটা আমরা শুদ্ধভাবে করি না। অউ কইছলাম ইহুদির কথা, আল্লার রসুলে আইয়া কইছে, "السام عليكم", অর্থাৎ তুমার মউত অউক। সামুনর মানে অইলো কিতা? মরি যাও। আমরার সিলটি ভাষায় কিতা? মরি যাও। এখন আমরা যুদি একজনে আরোজনরে দেখিয়া কই, "সালাম আলাইকুম", তে লাম ইগু কইলাম নি? না, তে তো হউ মানা অইযার। এর কারণে কুনুদিন ইজাত সালাম করতাম না। আমরা সালাম করলে পয়লাউ কইতাম, "আসসালামু আলাইকুম।" কিতা কইতাম? মাতো না, কিতা কইতাম? "আসসালামু আলাইকুম।" কিতা কইতাম? "আসসালামু আলাইকুম।" হকলে উচ্চারণ, উলামায়ে কেরাম আমার মুখাতব নায়, সাধারণ মুসলমান। "আসসালামু আলাইকুম", কউক্কা, "আসসালামু আলাইকুম, আসসালামু আলাইকুম।" কুনুদিন "সালাম আলাইকুম" কইতাম নায়, "সালাম আলাইকুম" কইতাম নায়, কইমু, "আসসালামু আলাইকুম।" আমরার তো মাশাআল্লাহ ইলা বউত আছইন, বুলে তে সালাম আপনে করছইন, আমরাও সালাম করি, কিন্তু কুনু সময় করি ডরাইয়া, আর কুনু সময় করি সম্মান করিয়া। অলা নায় নি কথা? সম্মান করি করি হুজুর দেখছি, মুরব্বি দেখছি, আর নেতাজি দেখছি, ই সময় করি বুলে তে যুদি ইগুরে সালাম করি না, তে কুনদিন বিচারো বই মোর কাম লইলিবো। অউ মুখ সামালবার লাগি অনেক সময় করি। আর হে বেটায়ও তুমারে যেমনে তুমি কইলা, "আসসালামু আলাইকুম", হে কইলো, "হুম।" অলা যাত্তা মারে, আছইন না নাই মার্কেটো ইতা? আছে না নি? ইতা হেরান অইয়া কুনু ফায়দা অইলো না, কুনু ফায়দা অইলো না। ও ভাই, তুমি যুদি একজন মুসলমানরে সালাম করো, নবীজির আদর্শ অইলো এক মুসলমানে আরক মুসলমানরে দেখলে কিতা করতাম? সালাম করতাম। এই সালামটা অইতে অইবো শুদ্ধভাবে, "আসসালামু আলাইকুম।" কিতা অইতে অইবো? "আসসালামু আলাইকুম।" যুদি আমি কইলাই এক মুসলমানরে আসসালাম, সালাম দেওয়া অইলো সুন্নত, আর সালামর জবাব দেওয়া অইলো ওয়াজিব। সালাম দেওয়া অইলো সুন্নত, আর সালামর জবাব দেওয়া কি? ওয়াজিব। সুবহানাল্লাহ। দেখো আমার আল্লায় তার হাবিবরে দি কিলা খেইল লাগাইছে। কয়, তুমি তারে কইবায়, আপনার উপরে রহমত বর্ষিত অউক, তানরে নিশ্চিন্তা বইতে দিতাম না, তান উপরে ওয়াজিব ফিরিবার দোয়া করা। সুবহানাল্লাহ। আমরা কইলাম, "আসসালামু আলাইকুম, আপনার উপরে শান্তি বর্ষিত হোক।" আপনার উপরে কিতা হোক? শান্তি বর্ষিত হোক। তে যাক, সালাম আমরা বড়রেও করতাম, ছোটরেও করতাম, এবং আগে সালাম করার চেষ্টা করতাম। অনেক সময় আমরা মনে করি, "আমি তো মৌলানা সাব, আমি তো মুফতি সাব, আমি তো মাস্টার সাব, আমি তো মুরব্বি সাব, এমতাবস্থায় আমি আগে যুদি সালাম করিলাই, তা অইলে এই অবস্থার মধ্যে তো আমি ছোট অইগেলাম।" ও ভাই, না, না, না। আল্লার রসুল থাকি সম্মানী জমিনর বুকুর উপরে কেউ হইতে পারে না। আল্লার রসুল থাকি সম্মানী ইহ জগতে পরজগতে আর কেউ হইতে পারে না। অউ নবিয়ে আগে সালাম করতা। অউ নবিয়ে কিতা করতা? আগে সালাম করতা। অউ নবিয়ে আগে কিতা করতা? সালাম করতা। অউ নবিয়ে আগে কিতা করতা? সালাম করতা। সুবহানাল্লাহ। এর কারণে আমরা সালামটা আগে করতাম, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। এতে এরা আমার বয়সে বড় অউক, বয়সে ছোট অউক। অনেক সময় তো আমরা, ও ভাইরা, যাইয়ার রাস্তা বায়, আর হুরুতাইন্তে খেলাধুলা কররা, আর আপনে কান্দা বায় গেছইন, এগুতায় সালাম করছইন না। গিয়াও মসজিদো ইমাম সাব হজরতর উপরে বুলে, "তা কিতা ইতারে হড়াইতরায়?" অউ যেন বায় গেলাম, এগুতায় আতখান তুলা মারলা না। আর নায় নুরানি মাদ্রাসাত গিয়া হুজুররে বুলে, "ইতারে কিতা হড়াইতরায়?" এগুতায় আতখান তুলা মারলা না। আর নায় তুমার মক্তবো গিয়া ইমাম সাবরে, এগুতায় আত তুলা মারলা না। আমি কই, "ইতায় যে পাও তুলা মারছইন না, বউত ভালা কাম করছইন।" আগে সালাম করলায় না কেনে? তুমি আগে সালাম করলায় না কেনে? তুমি কিতা আল্লার রসুল থাকি আরো সম্মানী অইগেলায় নি? তুমি সালাম করিয়া দেখতায় আছলায়, আরক দিন তুমারে যেমনে তারা দেখলা অনে, দূরই থাকি প্রস্তুতি নিলা অনে, "এই, অউ চাচা আইতরা রে, এইন আগে সালাম করিলিছইন, আইজ আগে শট লইলিতা।" ঠিক না বেঠিক? আপনে পথ দেখাও, আপনে পথ দেখাও। আপনে ইনো তকব্বুরি করিয়া বুলে, "তে আমি আগে সালাম করলে ছোট অইযিমু, আমি আগে সালাম করতাম নায়, তারা আমারে আগে সালাম করউক্কা, তে তুমারে সালাম করতো কিলা?" না, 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 এই ধরনর বেটাগিরি আমরা দেখাইতাম না, এই ধরনর তকব্বুরি আমরা করতাম না। তকব্বুরি বেমারিগু বড় মারাত্মক। আল্লার রসুলে ফরমাইন হাদিসে কুদসি, "التكبر ردائي", তকব্বুরি করা, বেটাগিরি দেখানি, ইটা অইলো আমি আল্লার চাদর, ইখান লইয়া কেউ টানাটানি করিও না, ইখান লইয়া টানাটানি করবায়, এইন বিপদি বনি যিবায়। এর কারণে আমরা সালাম করতাম কিতা? আগে। সালাম করতাম কিতা? আগে। এক মুসলমানে যুদি আরক মুসলমানরে সালাম করিলায়, আমার আল্লায় তার আমলনামাত 10টা নেকি দিলাইন। হায় রে হায়, এক মজমাত সাহাবায়ে কেরাম বসা, আর আইছইন একজন, আইয়া কইছইন, "আসসালামু আলাইকুম।" আল্লার রসুলে সালামর জবাব দিয়া কইন 10। আরো কত সময় বাদে আরকজন আইছইন, এইন আইয়া সালাম করছইন, সালাম করার বাদে নবীজিয়ে সালামর জবাব দিয়া কইন, 20। আরো কতক্ষণ বাদে আরকজন আইছইন, এইন আইয়া সালাম করছইন, নবীজিয়ে সালামর জবাব দিয়া কইন, 30। সাহাবায়ে কেরাম কইন, "ও আল্লার রসুল, এবলা কেউ সালাম করলে জবাব দিয়া 10 কইতাম নি?" সুবহানাল্লাহ কও না। 20 কইতাম নি, 30 কইতাম নি? কইন, "না, তুমিতাইন অউ প্রশ্নটা আমারে করতায় করি আমি হুনাইয়া কইছি।" কউক্কা সুবহানাল্লাহ। বুলে, "তে আল্লার রসুল, তো আমরা প্রশ্ন করিলিলাম, এখন কইয়া দেখো উত্তর কিতা?" বুলে, "উত্তর অইলো, পয়লা ভদ্রলোকে কইছইন, 'আসসালামু আলাইকুম', 10 নেকি পাইছইন। বাদর জনে কইছইন, 'আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ', 20 নেকি পাইছইন। আর এর বাদর জনে কইছইন, 'আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু', এইন 30 নেকি পাইছইন। অখানতা আমি তুমিতাইন বুঝবাইতায় করি ইলা কইছি।" কউক্কা সুবহানাল্লাহ। তা অইলে এরখান তো আমার আল্লায় কইন না নি, "إذا حييتم بتحية فحيوا بأحسن منها أو ردوها।" তুমারে যেলা কইছইন, এর থাকি তুমি বালা করি কও, পারো না তে কমসে কম যতখান কইছে অতখান কও। অতএব আমারে যদি একজনে সালাম করে, "আসসালামু আলাইকুম", তে আমি চেষ্টা করতাম, "ওয়ালাইকুমুস সালাম ওয়া রাহমাতুল্লাহ" কওয়া। আর যদি হিখান পারিও না, তে "ওয়ালাইকুমুস সালাম, ওয়ালাইকুমুস সালাম।" আমরা বড়রেও সালাম করতাম, ছোটরেও সালাম করতাম, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। এখন যদি কুনু মজমাত মুসলমানও আছইন, অমুসলমানও আছইন, ইনো কিলা কিতা করতায়? বুলে, তে ইনো السلام على من اتبع الهدى، السلام على من اتبع الهدى। দোস্ত অকল আর বুজুর্গ অকল, এই সালাম যেটা, ইটা অইলো এমন এক দোয়া রে ভাই। সালাম ইটা আসলে কিতা? দোয়া। আপনার উপরে রহমত বর্ষিত হোক, আপনার উপরে শান্তি বর্ষিত হোক। এই যে দোয়া যেটা আল্লার রসুলে আমরারে হিকাইয়া গেছইন, দুনিয়ার কুনু ইজমে আর দুনিয়ার কুনু ইজমওয়ালায় এইরকম তুমার দোয়ার শব্দ হিকাইয়া যাইতা পারছইন না, এমনকি দুনিয়ার কুনু ভাষায়ও এইরকম দোয়ার কুনু শব্দ উপহার দিতো পারছে না। এখন কইতা পারইন, আপনাইন মুল্লাইন্তে তো ইংরেজি জানইন না, ইতা তো ইংরেজিত আছে। আছে নি না নাই? Good morning, good evening, good night, ইতা আছে নি না নাই বা? আছে নি না নাই? যেমন মনো করিলউক্কা কইলো, একজনে আরকজনরে দেখিয়া কইলো, "গুড নাইট", মানে কিতা? শুভরাত্রি। তো অখান উত্তর নায় নি, অখান উত্তর নায় নি। ইখানর তো এক মতলব অখান অইতো পারে, গুড নাইট, শুভরাত্রি, আইজ রাইত মেঘর গুরুর নাই, রাইত খুব সুন্দর। বেটার কিতা অইলো? যে বেটারে কইলে বেটার কিতা অইলো? সুবহানাল্লাহ কও না। ই বেটার কিতা অইছে নি? গুড নাইট, শুভরাত্রি। আইজ রাইত খুব তুমার মেঘর গুরুর নাই, ডাকও কুন্তা নাই, খুব সুন্দর। অত অখান মানি লইলাম কত সময় যে গুড নাইট, অখান দি তুমি তার লাগি দোয়া করতরায়, বুলে তে তুমার রাইত খান বালা যাক। মানিয়া নিলাম গিয়া এক পর্যায়ে। এখন তে দিনই বেটাইগু মরি দিত নি? মাতো না। ই অত হিসার বন্ধ করি দোয়া করতায়, ই তুমি অত আটাইল কেনে? আমার আল্লায় তার হাবিবরে দি হিকাইয়া দিছে, "আসসালামু আলাইকুম, আপনার উপরে শান্তি বর্ষিত হোক।" খালি আইজকুর দিন পর্যন্ত, খালি রাইত পর্যন্ত, খালি অউ সপ্তাহ, খালি অউ মাস, খালি অউ বরস, না, না, যতদিন বাঁচিবায়, অতদিন তুমার উপরে আল্লার রহমত বর্ষণ অইতে থাকবো। তা অইলে একজনে আরকজনরে দেখা অইলে সালাম খান করতাম চেষ্টা করমু তো ইনশাআল্লাহ। মুরব্বিরে সালাম করতাম চেষ্টা করমু তো ইনশাআল্লাহ। ইয়া আল্লাহ, সালাম করি, হউর বাড়িত গেলে হউর সাবরেও সালাম করি, হড়ি সাবরেও সালাম করি, কিন্তু বাড়িত আব্বা আম্মা, বুড়া, বৃদ্ধা আর বৃদ্ধ দুইওজনরে সালাম করতাম শরম লাগি যায়। ইলাখান কিছু মানুষ আছইন নি না নাই? ও ভাই, পয়লা কথা অইলো সালাম দোয়া। সালাম ইটা কিতা? দোয়া। এখন তুমি যুদি তুমার আব্বারে সালাম করো, কইলায়, "আসসালামু আলাইকুম।" কিতা কইলায়? "আসসালামু আলাইকুম।" তাইন ফিরাইয়া কইলা, "ওয়ালাইকুমুস সালাম।" তুমার উপরেও শান্তি বর্ষিত হোক। তিন গ্রুপর দোয়া আমার আল্লায় ডাইরেক্ট কবুল করিলায়, মাঝখানো কুনু ব্যারিকেড নাই। এর মাঝ থাকি এক গ্রুপ অইলা মা আর বাপ। এখন তুমি কইলায়, "আসসালামু আলাইকুম", মায় আর বাপে, অথবা দুইওজনর মাঝ থাকি একজনরে সালাম করছইন, তাইন ফিরাইয়া কইলা, "ওয়ালাইকুমুস সালাম।" তাইলে তো তুমারে যেন দোয়া দিলাইলা, তুমার উপরে শান্তি বর্ষিত হোক। এখন ই দোয়াইগু তো ডাইরেক্ট কবুল অইযিবো। সুবহানাল্লাহ। হ্যাঁ, আমরা মা বাপরে সালাম করতে নাই, হড়ির বাড়ি গিয়া জাপটা মারি সালাম করে। হ্যাঁ, ইনো মুরগর রান খাইতো করি। বুঝছইন নি, দোস্ত অকল আর বুজুর্গ অকল? না, হড়ির বাড়ি গিয়া হউর হড়িরেও সালাম করতায়, শ্রদ্ধা করতায়, বড় অউক্কা, ছোট অউক্কা, ভাই বিরাদর সারারে তুমার সম্মান করতায়, যার যার স্তর অনুযায়ী। কিন্তু মা বাপ থইয়া, মাতো না, মাতো না, মা বাপ থইয়া নি, মাতো না, মা বাপরে অগ্রাধিকার দিতায়। অতএব হে আমার যুবক ভাই অকল, যারার মা অথবা বাবা অথবা দুইজন জীবিত আছইন, আইজ থাকি বাড়িত গিয়া পয়লা তারারে সালাম করতাম। চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। আল্লাহ, আপনে মাবুদে আমরারে তৌফিক দিয়া দেও। সালামর মাধ্যমে পরস্পরর মাঝে মায়া মহব্বত পয়দা অয়। উত্তরবাড়ির চাচার ঘরর ভাইর লগে জমিনর বাড়ির সীমানা লইয়া ইজাত দরবার, একজনে আরোজনরে দেখতা পারইন না। পথেদি বারইছইন, আখতা চাচার ঘরর ভাই সামনে পড়ি গেছইন, কয় রে, নবীর সুন্নত আসসালামু আলাইকুম একবার কইলিতাম। কউক্কা সুবহানাল্লাহ। এখন যেমনে কইলিছে আসসালামু আলাইকুম, অর্থ তো অইলো আপনার উপরে শান্তি বর্ষিত হোক। চাচার ঘরর ভাইয়ে কয় রে, ইগুরে দেখতাম পারি না। এখন সালাম যখন করিলাইছি, আর এবলা যুদি উত্তর দেই না, তে তো গুনাগার বনতাম। তে আর কইলাই ওয়ালাইকুমুস সালাম। অউ যেমনে খালি ওয়ালাইকুমুস সালাম কইবো, তুমার উপরেও শান্তি বর্ষিত হোক, অউ দুইওজনর মাঝখানো মহব্বতর একটা যোগসূত্র কায়েম অইযিবো। ইটা তো আমার কথা নায়, নবীর কথা। ألا أدلكم على شيء إذا فعلتموه تحاببتم، إذا فعلتموه تحاببتم। তুমরা ই কাম করিলাইবায়, তাইলে তুমরার মাঝে মহব্বত পয়দা অইযিবো, ভালোবাসা পয়দা অইযিবো, হিংসা বিদ্বেষ দূর অইযিবো। সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। পরস্পরর মধ্যে ভালোবাসা পয়দা অইযিবো, মহব্বত পয়দা অইযিবো, ভালোবাসা পয়দা অইযিবো, মহব্বত পয়দা অইযিবো। সালামর মাধ্যমে ভালোবাসা পয়দা অয়, মহব্বত পয়দা অয়। দোস্ত অকল আর বুজুর্গ অকল, বাড়িত গিয়া যার যারির স্ত্রী মহতরমারেও সালাম করতায়। সুবহানাল্লাহ। কইবা, "দুয়াই আল্লাহর, আমি আগে সালাম করতাম, তানরে বিয়া করিয়া আনছি, তাইন অইলা স্ত্রী আর আমি অইলাম জামাই।" না, তুমি একদিন সালাম করিয়া পথ ফালাইয়া দেখো, বাদর দিন তুমি দরজার সামনে যাইতেউ ভদ্র মহিলায় কইবা, "আসসালামু আলাইকুম।" বেটিন্তর মাঝে ই কিন্তু এক জাত প্রতিযোগিতা আছে। আমরা তো মাশাআল্লাহ বাড়িত গেলেউ পয়লা দাঁত খিড়িমিড়ি, আর হি তো আরো সিস্টেম আছে। নাতিরে বিয়া করাইয়া নাতিন আনছইন একজন তুমার, আর আনিয়া ঘরর কুনাত থইছইন, আর লাইন ধরছইন মামা হউর, চাচা হউর, দাদা হউর, আর হিতায় তুমার মাথাত আত দিয়া কইন, "না, সালাম উলামর কাম নাই, ওলাউ বাঁচো।" অর্থাৎ শান্তির কাম নাই, অশান্তিতে জ্বলো। ঠিক না বেঠিক? ইতা জাপটা মারি সালামর কুনু সুরত নাই রে ভাই। সালাম আসসালামু আলাইকুম। কিলা অইতো? আসসালামু আলাইকুম। কিলা অইতো? আসসালামু আলাইকুম। চেষ্টা করমু তো ইনশাআল্লাহ। পরস্পরর মধ্যে মহব্বত পয়দা অয়। আর আরো একটা মেডিসিন আল্লাহর রসুলে ফরমাইছইন, যেহেতু রসুলর আদর্শ নিয়া আলোচনা, আরো একটা আদর্শ অইলো মহব্বত পয়দা অইবার। সৈয়দুল মুরসালিনে ফরমাইন, "তাহাদাউ তাহাব্বু, তাহাদাউ তাহাব্বু, তাহাদাউ তাহাব্বু।" তুমরা হাদিয়া আদান প্রদান করো, পরস্পরর মধ্যে মায়া মহব্বত পয়দা অইবো। সুবহানাল্লাহ। আমরা হাদিয়া আদান প্রদান করি, কিন্তু লগে অইয়া মতলব থাকে। কিতা থাকে? মতলব থাকে। ইয়া আল্লাহ, বুলে তে অমুকর বিয়ার দাওয়াত আইছে, কুন্তা তো দেওয়া লাগবো, বুলতে কিতা দিতায়, বুলতে লেফটন এগু দিলাও। বুলে তে হিরিবার ঘর আলিরে করগু লেখিয়া তো, বাদর এলটো তো আমার নাতিনর বিয়া কিতা দে দেখমু। ইগুর নাম হাদিয়া নায়, ইগুর নাম কিতা নায়? হাদিয়া নায়, ইগুর নাম কিতা নায়? হাদিয়া নায়। আল্লাহর রসুলে হাদিয়া কবুল করতা, হাদিয়া কবুল করা অইলো কিতা? সুন্নত। কিন্তু মহব্বত পয়দা অইতে অইলে দুইও বায় থাকি অইতো। নবীজিরে হাদিয়া দিতা, নবীজিও ফিরাইয়া হাদিয়া দিতা। ই আপনে আমারে দিলার, আমি জেবো হারাইলাম, আর আমার জেব এগু কবর বনি যাইতো, ইন থাকি আর বারোয় না, ইটার নাম হাদিয়া নায়। হাদিয়া তাহাদাও মশারকতর খাসিয়ত, দুইও বায় থাকি অইতো, দুইও বায় থাকি অইতো। হযরতে জহির রাদিয়াল্লাহু তাআলা আনহু এক সাহাবী নবীজির, একেবারে কালা, একেবারে কুচিত, চউখ ইগুন ফিংলা, একেবারে তুমার চুল খিকড়া মিকড়া, দেখবার কুনু শিবা সুন্দর নাই, কিন্তু নবীজির লাগিয়া দিলি মহব্বত সাংঘাতিক। সুবহান। তাইন থাকতা গাউত, আর জহির থাকতা গাউত, আর নবীজি তো থাকতা মদিনার শহরো। জহির বাড়িত থাকি যখন নবীজির লগে সাক্ষাতো যাইতা, সুবহানাল্লাহ, যাইতে তাইন গাউত যেতা পাওয়া যায়, অতা নবীজির লগে হাদিয়া লইয়া যাইতা। হায় রে হায়। হে, বুলে তে বাড়িত থাকি যাইতে কদুর আগা শাক কত গেছা, মুখী কতটা, বুলে তে ইতা টাউনো বউত পাইবা, কিন্তু ইতা পাইবা মেডিসিন মিক্স করা, ইতা পাইবা বাসি জিনিস, ইতা টাটকা জিনিস, ইতা অনেক জিনিস উরির বিচি উরি ফাড়িয়া লইয়া যাইন না নি বা যাইন না নি? টাউনো ইতার কুনটার অভাব আছে নি? অভাব নাই, কিন্তু টাটকা জিনিস পাইতা নায়, লইয়া যাইতা। অলাখান হযরতে জহিরে লইয়া যাইতা। আর যাওয়ার বাদে নবীজিয়ে ইকনাইন সাদরে গ্রহণ করতা। আর যখন জহির ফিরিয়া আইতা, আল্লাহর রসুলে টাউনো যেতা পাওয়া যায়, অতা লইয়া জহিররে হাদিয়া দিতা। এক বায় থাকি অইতো না, দুই বায় থাকি অইতো? মাতো না, মহব্বত পয়দা করতে অইলে দুইও বায় থাকি অইতে অইবো। আর এক বায় থাকি যুদি অয়, তে ইটা মহব্বত পয়দা অইতো নায়। রসুলর লগে জহিরর অলা মহব্বত আছিল, সুবহানাল্লাহ, জুরে কউক্কা সুবহানাল্লাহ। একদিন জহির বইছইন ওয়ান টাইম দোকান লইয়া বাজারো। হায় রে হায়, ওয়ান টাইম দোকান, অউ যেন মনো করউক্কা উরি কতটা লইয়া বাজারো গেছে, আর কাগজ এখান বিছাইয়া অখানো তুমার বই গেছে, অখানো তুমার উরি অগুইন থইয়া বেটা বেচাত বই গেছে। ইতা ওয়ান টাইম দোকানদার অকল আছইন না নি, আছইন না নি? অলাখান হজরতে জহির বইছইন দোকানো, আর নবীজিরও ঘটনাচক্রে অবায় যাওয়া পড়ছে। আর দেখইন জহিরে তুমার দোকানদারিত বইছইন। কউক্কা সুবহানাল্লাহ। নবীজির মায়ার মানুষ, নবীজির মহব্বতর মানুষ, নবীজির ভালাবাসার মানুষ। কিন্তু জহির তো কালা বেগড়া, ই বেটার লগে কেউ জুইতে মাতেও না, আর ঢং করা তো দূরের কথা। ইয়া আল্লাহ, নবীজি যাইতরা, যাইতরা, যেমনে দেখছইন জহিরে দোকানদারি করতরা, আল্লার রসুলে একেবারে ফাই মারিয়া আস্তে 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 আস্তে, যেলা সাড়া শব্দ নাই, অলাখান জহিরর পিছনে দিকে কান্দাত গেছইন। আর কান্দাত গিয়াউ আল্লার রসুলে জহিরর চকুত ধরিলিছইন। আচ্ছা, কউক্কা চাইন, চকুত ধরতে অইলে পুরা মায়া লাগে না আধা সাদা মায়া? পুরা মায়া না অইলে যেমনে ফিরাইয়া খেছিবো, নাকর গলই ফাটাইলিবো। মাতো না, মাতো না। জহিররে যেমনে আল্লার রসুলে ধরছইন অলাখান, জহিরে কইন রে, আমার তো ইলা মায়ার কেউ নাই, কে ধরলো? কিতা চোখ গালিলাইতো করি ধরলো নি না মায়া করি ধরলো? ধরায় ধরায় বাউত আছে না নি? আপনে বইছইন দাড়ির চেয়ারো আর নাতিয়া আইয়া তুমার মাথার চুল টানের, আপনার ঘুম লাগি যার, আপনার ঘুম লাগি যার, আরাম লাগের, আরাম লাগের না নি? আর আরক টানের চুল মুঠ ছিড়িলেই ধরায় ধরায় বাউত আছে না নি? এখন হজরতে জহিরে কইন, "ই চকুত ধরলা, ইখানে বুধবাই তো মায়া করি ধরছইন, অত মহব্বতর আমার তো কেউ নাই, আছইন মাত্র একজন, যেইন অইলা সৈয়দুল মুরসালিন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এইন ধরলাইন না কিতা, ইখান বুঝ পাইতাম কিলা?" এখন তাইন পড়ি গেছইন তো পরিশানিত। আর কইন, "ইলা তো জমিনর বুকুর উপরে আর কেউ নাই যে আমার লাগি ইতা ঢং করতো, ইতা তো জাম খাতির ছাড়া কেউ ইতা কাম করতো না। অতএব এইন আখেরি নবী না কিতা, এখন ধরতাম কিলা, দেখবার তো সুযোগ নাই।" অউ নবীজিয়ে ধরছইন অলা, আর জহিরে তান আত দিয়া নবীজির আতর গাত্তাত টিপা ফালাইছইন। সুবহানাল্লাহ কও না। শামাইলে তিরমিজি শরীফো আছে না নি? শাসানুল কাফফাইন, শাসানুল কাফফাইন। আল্লার রসুলর কফে দস্ত ইতা আতর গাত্তা ইতা তুলার লাখান নরম আছিল। তুলার লাখান কিতা আছিল? নরম আছিল। যেমনে জহিরে অলা ধরছইন, আর জহিরে টিপা ফালাইছইন, টিপা ফালাইয়াউ জহিরে কইন, "কাম বনি গেছে।" কউক্কা সুবহানাল্লাহ। এখন জহিররে ধরছইন নবীজিয়ে অলা, আর জহিরে তান পিঠ দি অলা খালি ঠেলইন, অলা খালি ঠেলইন। আল্লার রসুলে কইন, "ও জহির, ধাক্কাও কি?" সুবহানাল্লাহ কও না। ধাক্কাও কি? জহিরে উঠিয়া কইন, "আল্লার রসুল, পিঠ বাজু সেফ করিয়ার।" সুবহানাল্লাহ। কইন, "পিঠ বাজু সেফ করিয়ার, কিতা সেফ কররায়?" বলে, "তো আল্লার রসুল, যার পিঠ নবীজির জসদে আতহরর লগে লাগি গেছে, ই পিঠে দিয়া জাহান্নামর আগ্নে ছইতো নায়। ই পিঠে দিয়া কিতা করতো নায়? জাহান্নামর আগ্নে ছইতো নায়।" উহুদর ময়দানো যখন আল্লার রসুল রক্তে রঞ্জিত অইগেলা আর মাথার মধ্যে লোহার টুকরা হামাই গেল, একদিক থাকি হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু দৌড়িয়া আইলা, আর একদিক থাকি হযরতে আবু উবায়দা রাদিয়াল্লাহু তাআলা আনহু দৌড়িয়া আইছইন। আর আইয়া হযরতে আবু উবায়দা রাদিয়াল্লাহু তাআলা আনহুয়ে আল্লার রসুলর মাথা মুবারক থাকি লোহার টুকরা দাঁত দি টানিয়া বার করাত লাগছইন। এক টুকরা বার করছইন, এক দাঁত ভাঙ্গি গেছে, আরক টুকরা বার করছইন, আরক দাঁত ভাঙ্গি গেছে। নবীজির মাথা মুবারক দি রক্ত বার অই গেছে, বারনি আরম্ভ অই গেছে। রক্ত বারনি দেখিয়া হযরতে আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহুর বাবা হযরতে মালিক ইবনে সিনান রাদিয়াল্লাহু তাআলা আনহু, তাইন আগে বাড়িছইন, আর আগে বাড়িয়া দেখইন নবীজির মাথা মুবারক দি রক্ত বারর, তাইন ঠুট লাগাইয়া রক্ত ফুডেন চুষিয়া খাইলিছইন। যেমনে রক্ত গিলিলাইছইন, আল্লার রসুলে ফরমাইন, "যার শরীরর রক্তর সাথে মুহাম্মদর রক্ত মিলি গেছে, তার লাগি জাহান্নামর আগুন হারাম অই গেছে।" তার লাগি জাহান্নামর আগুন কিতা অই গেছে? হারাম অই গেছে। সুবহানাল্লাহ, সুবহানাল্লাহ। তে ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, তাহাদাও তাহাব্বু, আমরা হাদিয়া আদান প্রদান করতাম। একজনে যুদি হাদিয়া দে, তে আমিও তারে ফিরাইয়া কিতা করতাম? হাদিয়া দিতাম। একতরফা অইতো না, একতরফা অইতো না। অউ হযরতে জহির রাদিয়াল্লাহু তাআলা আনহুরে আল্লার রসুলে, জহির রাদিয়াল্লাহু তাআলা আনহুরে হাদিয়া দিতা আল্লার রসুলরে, আল্লার রসুলে ফিরাইয়া দিতা। অউ তো যেমনে খালি ধরছইন, আর ধরার লগে লগে অউ হযরতে জহিরে কইন, বুলে, "তে ই ধরার বাটে তো বুধবাই আর চোখ গালিবার লাগি নায়, ই মায়া করি ধরছইন।" কিতা করি ধরছইন? মায়া করি ধরছইন। যেলাখান হযরতে আবু মাহজুরা রাদিয়াল্লাহু তাআলা আনহু উঠন্তি বয়সর সাহাবী, উঠন্তি বয়সর যুবক, আবু মুসলমান অইছইন না, আবু মুসলমান অইছইন না, আর জোয়ান অকল লইয়া আড্ডা দিরা। অউ জোয়ান অকলে একলগে চলাফিরা করলে ফয় ফুর্তি করইন না নি? আর তারা বন্দর মাঝখানো এখানো আড্ডা দিতরা। আর হযরতে বিলালে হাবশি রাদিয়াল্লাহু তাআলা আনহু তো আজান দেইন, অউ আজান অখান লইয়া তারা তুমার ফুর্তি কররা, আল্লাহু আকবার, আল্লাহু আকবার, ডং ডাং কররা। আর ইবায়দি আল্লার রসুল আইরা, তারা কইতা পারইন না কেউ, ই খেয়ালও নাই, ই খেয়ালও নাই। আখতা কান্দা লইয়ারলে যেমনে দেখছইন আল্লার রসুল আইতরা, জুয়ান সারায় তুলছইন দৌড়, দৌড় তুলি সারা গেছইন গিয়া। আর যেইন ঢং করতরা, টিটকারি করতরা, এইন আবু মাহজুরা উঠন্তি বয়সর ছেলে, হে কইলো, "আমি আর যাইতাম না, জাগাত উবাই থাকতাম, দেখি কিতা করইন।" আল্লার রসুল আগ বাড়ছইন, আর আগ বাড়িয়া গিয়াউ তুমার আবু মাহজুরার মাথার চুলো ধরিলিছইন। সুবহানাল্লাহ। কিতা করছইন? চুলো ধরিলিছইন। আবু মাহজুরায় টিটকারি কররা, মস্কারি কররা। আর আল্লার রসুলরে দেখিয়া বাকিয়ালা দৌড়াইয়া গেছইন গিতো, আর আবু মাহজুরার চুলর মধ্যে আল্লার রসুলে ধরিলিছইন। আবু মাহজুরায় লড়ইন না, কইন, "দেখি, ধরলা তো চুলো, চুল ছিড়িলিবার লাগি ধরলা না মায়া করি ধরলা, দেখি চাই।" সুবহানাল্লাহ কও না। হায় রে হায়, রহমাতুল্লিল আলামিন, ওয়ামা আরসালনাকা ইল্লা রাহমাতাল্লিল আলামিন, ওয়ামা আরসালনাকা ইল্লা রাহমাতাল্লিল আলামিন, ওয়ামা আরসালনাকা ইল্লা রাহমাতাল্লিল আলামিন। হকলে একবার কও, আল্লাহু আকবার। আবু মাহজুরায় কইন না, ধরার বাটে তো বুধভাই চুল ছিড়িবার লাগি ধরছইন না, মায়া করি ধরছইন। সুবহানাল্লাহ। ধরায় ধরায় বাউত আছে না বা, ধরায় ধরায় বাউত আছে না নি? আইছইন ঢাকাত থাকি আর আইয়া পাইছইন আপনার নাতিয়ে উঠানো দৌড়াদৌড়ি করের, লইছইন যেমনে আর লইয়াউ বুকুর চিবা তরাইয়া মারছইন যাত্তা। এখন নাতিয়েও কুলকুলাইয়া আসে, দাদুয়েও কুলকুলাইয়া আসইন। অলা নায়নি কথা? আর ওয়ারেন্টর আসামি তিন পিস গুরিয়া উত্তরবাড়ির খেরোগরো দারোগায় ধরছে। কিতা বুধভাও, যত লড়িবে আরাম দিব তো। মাতো না, ধরায় ধরায় বাউত আছে, ধরায় ধরায় কিতা আছে? বাউত আছে। আবু মাহজুরায় কইন, "আমার চুলো ধরলা, ই ধরার বাটে তো বুধভাই আমার চুল ছিড়িলাইবা ইলা নায়, যেমন খালি মায়া করি ধরছইন, মায়া করি ধরছইন, মায়া করি ধরছইন।" ইয়া আল্লাহ, এক পর্যায়ে আল্লার রসুলে কইলা, "ও আবু মাহজুরা, যেতা কইছলায় অতা কও চাইন।" কউক্কা সুবহান। আবু মাহজুরা কইন, "ইতা কইতাম না, ইতা কইলে তো মুসলমান অইগেলাম, আমি তো মুসলমান নায়।" সুবহানাল্লাহ কও না। আবু মাহজুরায় কুন্তা কইন না, আল্লার রসুলে কইন, "রে, ও আবু মাহজুরা, যেতা কইছলায় অতা কও চাইন।" আবু মাহজুরায় কুন্তা কইন না, আবার কইন আল্লার রসুলে, "ও আবু মাহজুরা, যেতা কইছলায় অতা কও চাইন।" কইতে আবু মাহজুরায় কওয়া আরম্ভ করিছইন। আর যেমনে কইছইন, "আল্লাহু আকবার, আল্লাহু আকবার, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ।" এর বাদে কিতা? "আশহাদু আন্না মুহাম্মাদুর রাসূল।" ইনো গিয়া আর কইন না, এমন ব্রেক ধরছইন, আর আগেদি যাইন না। কইন, "ইখান কইলে তো আমি মুসলমান অইগেলাম। আমি যুদি সাক্ষী দিলাই নিশ্চয় মুহাম্মদ আল্লার রসুল, তে তো আর আমি মুসলমান অইগেলাম। আমি তো মুসলমানর ঘরর সন্তানও নায়, আমি মুসলমান নায়, আমি ইখান কইতাম নায়।" আল্লার রসুলে কইন, "আবু মাহজুরারে বাদর খানতা কও না।" তাইন কইন না, কইন, "কও না, কইন না, কও না, কইন না।" আর একবার কইন, "কই দিতাম।" কইলিছইন, "আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ।" আল্লার রসুলে মাথার চুল ছাড়ি দিছইন। কইন, "এখন যাওগি তুমি।" এখন কিতা করিলা? যাওগি তুমি। আবু মাহজুরা কইন, "হি দিন শেষ।" সুবহানাল্লাহ কও না। কইন, "হি দিন শেষ।" এবলা আবু মাহজুরা জানেওয়ালা নায়। বুলতে কিতা? বুলে তে, "হে নবী, এবলা আপনে যেবায় কইবা, আবু মাহজুরা অবায়।" আমরার নবীর কালচার কিলা আছিল রে ভাই? আইজ 1450 বছর পরে আইয়া এখন বৈজ্ঞানিক অকলে গবেষণা করিয়া কইন, "দুয়াই আল্লার রে, মুহাম্মদ সাবর প্রতিটা কামর মাঝে দেখা যায় বিজ্ঞান ভরা।" কউক্কা সুবহানাল্লাহ। প্রতিটা কাজর মাঝে কিতা ভরা? বিজ্ঞান ভরা। অইতো না কিলা? আমার নবীরে যখন দাওয়াত দিয়া আমার আল্লায় তার হেডকোয়ার্টারো নিছিল, নিবার সময় যে আমার নবীরে অপারেশন করিয়া মেডিসিন যেটা লাগাইয়া দিছিল, মুলিআ বিল ঈমান ওয়াল হিকমা, ঈমান আর বিজ্ঞানর শক্তি দিয়া হৃদপিণ্ডরে জাগাত ফিট করিয়া দিছিল। এর কারণে আমার নবীর চেয়ে বড় বৈজ্ঞানিক কেউ হইতে পারে না, বড় বৈজ্ঞানিক কেউ হইতে পারে না। প্রতিটা নবীজির কাজর ভিতরে বিজ্ঞান ভরা। সুবহানাল্লাহ কও না। মসজিদো হামাইবার সময় কুন পাও আগে দিতাম? বারইবার সময় কুন পাও আগে? বাউ পাও। মসজিদর ঘর ইখান আল্লার কাছে প্রিয় না প্রিয় নায়? প্রিয়। বাথরুমো হামাইতে কুন পাও আগে দিতাম? আর বারইতে সময় কুন পাও আগে? কেনে? বুলে তে আমরার নবী অলা হামাইতা। অলা নানি কথা? আমরার নবী অলা হামাইতা, আর নবীজির প্রতিটা কাজ অইলো উম্মতের জন্য আদর্শ। সুবহানাল্লাহ কও না। ইয়া আল্লাহ, এখন বৈজ্ঞানিক অকলে ইনো গবেষণা করিয়া কইন মসজিদো হামাইতে ডাইন পাও আগে, আর বাথরুমো হামাইতে বাউ পাও আগে, ইখান কি? হাউখানো তো পাও, আউখানো তো পাও। ডাইনর পাও যেখান আউখান পাও, বাউর পাও যেখান আউখান পাও। ই মসজিদর ঘরো হামাইতে ডাইনর পাও আগে কেনে, আর বাথরুমো হামাইতে সময় বাউর পাও আগে কেনে? নবীজি মসজিদো হামাইতে দোয়া পড়িতা কিতা? আল্লাহুম্মা আফতাহ লি আবওয়াবা রাহমাতিক। এর আগে আল্লাহর নাম লইতা, নবীর উপরে আমরা দুরূদ পড়িতাম। বিসমিল্লাহি ওয়াস সালাতু ওয়াস সালামু আলা রাসূলিল্লাহ। আল্লাহুম্মা আফতাহ লি আবওয়াবা রাহমাতিক। এর বাদেউ ডাইনর পাও দিতাম, এর বাদেউ কিতা করতাম? ডাইনর পাও দিতাম। এখন তারা কইন, ই ডাইনর পাও আগে কেনে আর বাউর পাও বাদে কেনে, আর বাথরুমো হামাইতে বাউর পাও আগে কেনে আর ডাইনর পাও বাদে কেনে? গবেষণা লাগাইয়া কইন, দোয়াই আল্লাহর, আউখানো দেখা যায় বিজ্ঞান ভরা। কিলা? বুলে, তে একজন মানুষ ডাইন পাও আগে হারাইছে মসজিদর, মসজিদর ঘর পবিত্র না অপবিত্র? আর বাথরুম যেখান ইখান পবিত্র না অপবিত্র? গান্দা না গান্দা নায়? গান্দা। এখন ডাইনর পাও আগে দিছে আর বাউর পাও তার খরে রইছে। অলা নায়নি মসজিদো হামাইতে? আর অউ সময় যুদি আজরাইলে আইয়া তার জান নেইন গিয়া, মানুষটা উল্টিয়া পড়বো আগে দিয়া। সুবহানাল্লাহ কও না। আগেদি পড়লে কার ঘরো পড়লো? কার ঘরো? আরো জোরে কইন, কার ঘরো? আল্লার ঘরো। আর মসজিদ থাকি বারইবার সময় বাউর পাও নবীয়ে আগে দিতা, ডাইনর পাও খরে, বাউর পাও আগে দিছে আর ডাইন পাও খরে রইছে। অউ মুহূর্তে দি আজরাইলে আইয়া সাক্ষাৎ করিলাইন, মানুষ ইগু উল্টিয়া খরেদি পড়বো। খরেদি পড়লে কার ঘরো পড়লো? আল্লার ঘরো। কই দেখরায়নি মুহাম্মদর কেরেশমা। সুবহানাল্লাহ। আর বাথরুম হামাইতে কুন পাও আগে? বাউ পাও আগে আর ডাইন পাও খরে। অউ সময় দি আজরাইলে আইয়া দেখা করিলাইন, মানুষ ইগু উল্টিয়া পড়বো খরে দিয়া, কারণ ডাইন পাও রইছে তার খরে। কইন দেখরায়নি গান্দা ঘর থাকি বাঁচাইবার লাগি নবীজির পরিকল্পনা। সুবহানাল্লাহ কও না। হায় হায়, আল্লাহু আকবার, কও আল্লাহু আকবার। আজোরে কও আল্লাহু আকবার। আর বাথরুম থাকি বারইবার সময় পয়লা কুন পাও? ডাইন পাও। আর বাউ পাও রইছে ভিতরে। অলা খালি দিছি আর আজরাইলে অউ সময় দেখা করিলিছইন, উল্টিয়া আগেদি পড়বো। এখন বাথরুমো পড়লো না বারা পড়ছে? আল্লাহু আকবার। আল্লাহ রব্বুল আলামিনে আমরারে সর্বক্ষেত্রে নবীর আদর্শর অনুসরণ করবার তৌফিক এনায়েত ফরমাক, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।